쉬워서 아무도 안 알려주는 간호지식 1분 간호지식입니다. 오늘은 워머기계에 대해 알아볼게요. 수술 후 환자분들이 특히 많이 추워하시는데요. 담요 이불을 덮어주는데 그래도 추워하시면 워머기계를 사용해요. 쉽게 설명하면 따뜻한 바람이 나오는 기계예요. 사용 방법은 정말 간단해요. 부직포 같은 담요를 환자에게 덮어준 다음 담요를 잘 보면 워머기계에 튜브를 꽂을 수 있는 입구가 있어요. 두 겹으로 된 입구를 벌려서 튜브를 넣고 테이프로 고정하거나 집게로 고정해요. 그렇게 하고 전원을 켜면 워머기에서 따뜻한 바람이 나와서 담요가 따뜻한 바람으로 부풀어요. 참고로 온도 설정을 통해 열이 나는 환자분들에게 쿨러로 사용하기도 해요.